พุทธรัตนัง ธัมมรัตนัง สังฆรัตนัง พุทธรัตนัง โอ้ย เฟซบุ๊ก เฟซบุ๊กบล็อกอาจารย์อีกละ แชร์หลาย คนใดเข้ามา ถ้าได้ยินเสียงอาจารย์ก็กดคอมเมนต์เข้ามาบอกกันแหน่ ยุงมีเว้ย ถ้ากันยุงจักหน่อยเด้ ว่ามันสิบ่มียุง มีตัวหนึ่ง ไปหากิน หาอยู่หากิน ธรรมชาติธรรมดาเนาะ ญาติโยมเนาะ ยุงมันก็หากินเลือด ลางคนน่ะตบเอาอยู่เปะๆอยู่ บ่ละบ่ดีโตนมัน มันหากิน หาอยู่หากิน ยุง สัตว์สาวาสิ่ง โอ้ย ฮ้อน ฮ้อนน้ำฮ้อน เขาบล็อกเฟซอาจารย์ แชร์บ่ได้ ญาติโยมผู้ใดเข้ามาแล้วก็แชร์ออกไปเนาะ แชร์ไป เป็นธรรมะเป็นทาน อาจารย์แชร์บ่ได้ล่ะ ก็บล็อกแชร์อาจารย์ ให้ธรรมะเป็นทาน เดี๋ยวเบิ่ง เอาละ เดี๋ยวเขาสิบล็อกอีก ฟังธรรมะร่วมกัน ธรรมะ ธรรมะ ให้ธรรมะชนะการให้ทั้งปวง โยมแม่เนาบอกเสียงชัดเจนเจ้าค่ะ โอ้ อนุโมทนาสาธุนำ เข้ามาไวเนาะ บ่ได้พ้อกันหลายมื้อละญาติโยม เป็นจั่งใด พากันสำบายดีบ่ ช่วงนี้อากาศเปลี่ยนแปลง ดูแลรักษาสุขภาพดีๆ ผู้ใดก็ได้ บ่มีผู้ใดรักษาให้เฮาเด้ สุขภาพกาย สุขภาพใจ สุขภาพชีวิต จิตใจก็ต้องรักษาคือกัน รักษาสุขภาพกายนำ อากาศเปลี่ยนแปลง อย่าฟ้าวหาอยู่หากินจนลืมรักษาสุขภาพเด้ญาติโยม บ่ได้ใช้เงินเด้ บอก ครูบาอาจารย์ก็มาบอกมากล่าว มัวแต่หาอยู่หากิน หามรุ่งหามค่ำ เอาจริงเอาจัง เวลาสิใช้เงิน บ่มีเวลาฮอดสิใช้ เงินหามาหลายๆ บ่ได้ใช้ เอาไว้ถ้ารักษาเจ้าของซ้ำ มันเฮ็ดให้เจ้าของเกิดความเครียดนะ หาเงินหาทองเครียด คิด หามาก็แบกเลยบัดนี้ หนัก ยึดมั่นถือมั่น ภาระค่าใช้จ่าย เก็บก็บ่ได้เก็บ เพิ่นว่า หรือว่าเก็บก็เก็บน้อย เพิ่นว่า อยากรวย อยากมีหลายๆ โอ้ย ทุกข์หลายแนวนั้น ญาติโยมเอ๋ย ทุกข์หลายแนวนั้น หามาแล้วก็มาหนัก บัดห่าเอาจริงเอาจัง เริ่มว่าเจ้าของสิแก่ เริ่มว่าเจ้าของสิเจ็บ เริ่มว่าเจ้าของสิตายไปอยู่ ก็เลยบ่ได้ใช้ประโยชน์จากทรัพย์สมบัติที่มี บ่ได้ใช้ประโยชน์จากสิ่งที่เจ้าของหา กลายเป็นเริ่มหาเงินไว้หลายเพื่อหยัง เพื่อเอาไว้รักษาเจ้าของยามป่วยพู้นเนาะ โอ้ย อาจารย์ก็จักสิบอกโยมจั่งใด บ่มีคำสิบอก หาเงินก็เพื่อหยัง เพื่อเจ็บมาก็สิมีเงินรักษาพู้นว่า ซื้อรถก็พอได้ขี่ไปหาหมอพู้นว่า ก็เป็นอีกส่วนหนึ่งอยู่ดอกญาติโยม แต่ว่ามันก็บ่แม่นทั้งเบิด ไปคิดจั่งซั้นมันเฮ็ดให้ใจเฮามันเศร้าหมองตั๊ว หาความสุขใส่ชีวิต หาบุญใส่จิตใส่ใจ หาความสุข ดูแลร่างกาย หาความสุขใส่ใจด้วยอามิสบ้าง ด้วยศีลด้วยธรรมบ้าง มันต้องเป็นจั่งซั้นนะ บางเทื่อเฮาก็บ่แม่นว่าสิหาความสุขด้วยศีลด้วยธรรมซะทีเดียว เพราะว่าชีวิตเฮา จิตใจเฮามันก็ยังอยู่ในสภาวะของกิเลสครอบงำหลายอยู่ มีความอยาก มีตัณหา มีอิหยังหลายสิ่งหลายอย่างอยู่ เฮาก็ต้องใช้อามิสในการปรนเปรอเพื่อหาความสุข โดยการระวังใจบ่ให้มันเฮ็ดนำกิเลสมากจนเกินไปนั่นล่ะ สุขจากธรรมดานี่ล่ะญาติโยม พักผ่อน สุขกับครอบกับครัว สุขกับการรับประทานอาหารที่อร็ดอร่อยบ้าง ให้กำไรชีวิตเจ้าของบ้าง เป็นเรื่องธรรมดา ว่าแต่บ่ผิดศีลห้า บ่ผิดศีล บ่ผิดธรรม หาความสุขให้กายบ้าง แล้วก็ใจมันก็สิค่อยผ่อนคลายเอง อย่างเช่น เห็นบ่ญาติโยม เวลาญาติโยมมานั่งสมาธิ เห็นบ่ เฮาต้องเอากายออกมาวิเวกเด้เนาะ มันต้องให้มันเอื้อนั่นนะ เฮาสิเฮ็ดให้จิตใจหรือว่าชีวิตเฮามีความสุข เฮาก็ต้องดูแลกายดีๆ เป็นเบื้องต้นซะก่อนเด้เนาะ ดูแลกายให้มันมี กินอาหารที่มีประโยชน์ รับประทานอาหารที่มีคุณมีประโยชน์ นอนหลับพักผ่อน ดูแลหาอิหยัง แล้วก็คือแบบดูแลร่างกายไป เพื่อให้มันเอื้อ ให้เฮาเฮ็ดความสุข ให้มันเกิดกับจิตกับใจได้ง่ายอะนะ ให้มันเอื้อไป ให้มันได้อะนะ แต่ว่าเฮาต้องรู้จักคำว่าปลง ว่าวาง ว่าปล่อยบ้าง เพราะว่าเป็นความสุขที่ยั่งยืน ที่ยั่งยืน คำว่าปล่อยวางทางธรรมนะ ลางเทื่อเฮาไปยึดมั่นถือมั่นในความสุขทางการได้มา หรือว่าการปรนเปรอร่างกาย หรือว่าด้วยทรัพย์สมบัติภายนอกมากจนเกินไป มันเฮ็ดให้เฮาเกิดความทุกข์ หลงได้ง่าย ภาษาธรรมคือหลงได้ง่าย อ้าว อาจารย์ก็ขอฟังนะโมจักหน่อยเนาะ ญาติโยมก็มาแน่ ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า ผู้ไกลจากกิเลส ตรัสรู้ชอบได้โดยพระองค์เอง แม้ปรินิพพานนานแล้วพระองค์นั้น ขอนอบน้อมแด่พระธรรมคำสั่งสอนของพระผู้มีพระภาคเจ้า ขอนอบน้อมแด่พระอริยสงฆ์สาวกของพระผู้มีพระภาคเจ้า ขอกราบถวายความเคารพแด่พระเถรานุเถระพ่อแม่ครูบาอาจารย์ กราบนมัสการเพื่อนสหธรรมิกพระภิกษุทุกรูปทุกองค์ด้วยความเคารพอย่างสูง อาจารย์ก็ขอสวัสดีญาติโยม เจริญศีลเจริญธรรม ทุกท่านทุกคนที่เข้ามารับชมรับฟังในการสนทนาธรรม ในค่ำคืนของวันที่ 18 เดือนกุมภาพันธ์ ปี พ.ศ. 2565 หรือว่าวันแรม 13 ค่ำเดือน 3 เนาะ พุทธศาสนาเฮาเอาค้างขึ้นค้างแรมเป็นวันนับ ซึ่งมื้ออื่นนี่เป็นวันพระ คือแรม 14 ค่ำเป็นเดือนดับ ญาติโยม ของเดือน 3 ปีนี้เฮาก็สิเป็นแปดสองหนเนาะ มันก็เลยมีเดือน 3 มันเดือนมาฆะ มันไปเป็นเดือน 4 มันเป็นแปดสองหน ญาติโยม มันก็เลยข้ามไปเป็นมาฆะ ก็เลยมาช้าแหน่จักหน่อย มันบ่แม่นวันเพ็ญเดือน 3 มันไปเป็นเดือน 4 ก็บ่เป็นหยัง เป็นตามนับของเขา แต่ว่า ปกติแล้วก็วันเพ็ญเดือน 3 เป็นวันมาฆบูชา วันสำคัญทางพุทธศาสนาของเฮานั่นล่ะ จั่งว่าวันมาฆบูชา มื้ออื่นนี่ก็เป็นวันพระญาติโยม เป็นวันแรม 14 ค่ำ เดือน 3 เดือนดับ เฮาก็เป็นโอกาสของชาวพุทธที่ได้มีโอกาส โอกาสในที่นี้ก็คือเป็นเหตุให้เฮาได้เข้าวัดฟังธรรม ประพฤติปฏิบัติ จำศีลจำธรรมนั่นล่ะ บ่ซั้นก็มีโอกาสให้เฮาได้ระลึกถึงคุณพระรัตนตรัย บางครั้งเนาะ ญาติโยมหาอยู่หากินมาตลอดทั้งสัปดาห์ ลืม บางคนบ่มีโอกาสแทบจะได้ทำบุญ แต่ว่าทุกวันนี้โอกาสหลายอยู่ดอกญาติโยม เพราะว่าหยัง เพราะว่าโอกาสทั้งพุทธศาสนา ทั้งศีล ทั้งธรรม ทั้งการทำบุญนี่มานำโซเชียล มานำโทรศัพท์ ก็เปิดโอกาสได้กว้างอยู่เด้ เฮาก็อย่ามองไปทางมุมลบ เฮามองไปทางมุมบวก โอกาสที่ญาติโยม โยมพ่อโยมแม่ได้ฟังธรรม แต่ก่อนบ่มีโทรศัพท์นี่หาได้ยากอยู่เด้ เฮาบ่ได้มาเห็นครูบาอาจารย์นั่งเว้าศีลเว้าธรรมสู่ฟังยามมื้อแลงจั่งซี้ บางคนเนี่ยมันมีความทุกข์ญาติโยม ความทุกข์ มันทุกข์ ทุกข์ใจนั่นล่ะ จิตใจมันเกิดกิเลส มันครอบงำ จิตใจมันอ่อนแอ จิตใจมันขาดกำลังบุญ มันก็เลยเกิดความทุกข์ด้วยปัญหา ด้วยชีวิต ด้วยเรื่องราวต่างๆ ที่ถาโถมเข้ามานั่นล่ะ มันบ่มีหม่องปลงหม่องวาง บ่มีหม่องออก บ่ได้ยิน บ่ได้ฟัง มันก็เลยเกิดความทุกข์ บางคนนอนบ่หลับ นอนมือก่ายหน้าผากเลยเด้ นอนครุ่นคิดถึงเรื่องราวต่างๆ ที่เจ้าของเจออยู่ เจ้าของได้รับอยู่ เกิดท้อแท้ เกิดกำลังจิตกำลังใจอ่อนแอ ธรรมะนี่ล่ะสิเข้าไปซ่อยเฮา บางคนเห็นพระนี่ก็ดีใจเลย โอ้ย สาธุเด้อ ผู้น้อยคือทุกข์แท้ เห็นครูบาอาจารย์ให้ข้าน้อย มันหลายสิ่งหลายอย่างที่เฮาเห็นพระ เห็นนักบวช ได้ยินเพิ่นเว้าศีลเว้าธรรม พาสวดมนต์ทำวัตร หรืออิหยังต่างๆ จิตใจเฮามันก็ค่อยเย็นไปนำเด้ญาติโยม เป็นเอง บางคนก็นอนหลับได้สำบาย ด้วยศีล ด้วยธรรม ด้วยธรรมะ ด้วยเฟซบุ๊ก ด้วยโทรศัพท์ ผู้เฒ่าบางเทื่อเนาะ มันเป็นยุคสมัยใหม่ อาจารย์ก็เข้าใจลูกหลาน บางเทื่อลูกหลานเฮาเป็นคนดีเด้ อาจารย์บ่ว่าบ่ดี เป็นลูกเป็นหลาน เป็นคนที่เฮาฮัก คนในครอบครัวของเฮาเป็นคนดี แต่ว่าเขาดี แล้วเขาก็มีความรับผิดชอบ ในการทำมาหากิน ในการต้องดูแลครอบครัวเขาบ้าง ดูแลพ่อแม่บ้าง เขาก็เลยบ่มีเวลาอยู่กับเฮา บางคนก็บ่ได้อยู่นำกันเด้ ลูกดีเด้ ฮอดสิ้นเดือน ฮอดเวลาพ่อแม่ส่งเงินส่งทอง โทรมาคุย ยิ้มแย้มแจ่มใสเห็นกัน แต่ว่าขาดการได้อยู่นำกัน เพราะว่าเขาต้องไปอยู่ในครอบครัวของเขา หรือว่าเขาต้องไปทำการทำงานอยู่สถานที่ของเขา เฮาก็ต้องอยู่บ้าน บางเทื่อเฮาก็เหงา บางเทื่อเฮาก็เกิดความหลายสิ่งหลายอย่างเนาะ มันมีความสุข แต่ใจมันก็มีกิเลสอยู่เด้ญาติโยม ใจมันมีความว้าเหว่ มีกระแสแห่งความกำลังอ่อน คิดถึงอดีต คิดถึงนั่น คิดถึงนี่ มันเกิดเป็นจิตใจมันท้อ มันถดถอยลงไปทางอารมณ์ ไปทางว้าเหว่ไปซั้นนะ ลางคนพ่อแม่นี่คือจั่งอยู่บ้านสองตายายจั่งซี้ ลูกบ่ได้อยู่นำจั่งซี้ แต่ว่าลูกเขาดีอยู่เด้ เพียงแค่ว่าเขาต้องไปหาเงินหาทอง หาเรื่องหาชีวิตใส่เขานั่นละ มันบ่ได้อยู่นำกันนั่นนะ เฮาก็ต้องอาศัยธรรมะบาดนี้ ผู้อยู่นะ คือจั่งผู้เป็นพ่อเป็นแม่ คือจั่งผู้ บ่ว่าแต่พ่อแต่แม่เด้ ผู้ลูกคือกัน ต้องใช้ธรรมะ ต้องอาศัยธรรมะในการขับเคลื่อนกำลังใจ เฮาบ่ได้พ้อกัน แต่ว่าเฮาก็ระลึกถึงกันอยู่ตลอดเวลา ความระลึกถึงกันในสิ่งที่ดี ในสิ่งที่เป็นเรื่องคุณงามความดีนั่นละ มันเป็นสิ่งที่เฮ็ดให้เฮาได้สำบายใจ คือจั่งเพิ่นระลึกถึงบุญถึงกุศลนี่ล่ะ เอาบุญเอากุศล เอาเป็นเพื่อนในยามที่กำลังใจถดถอย กำลังใจท้อแท้จั่งซี้ มันก็มีกำลังใจขึ้นมาเด้เนาะ โยมพ่อโยมแม่เนาะ เวลาเฮาทุกข์ เวลาเฮาเกิดความเดือดร้อน เวลาเฮาเกิดความบ่สำบายใจ ระลึกถึงบุญที่ได้เฮ็ดไปซั้น เกิดความสำบายใจขึ้นมาเด้ บางคนนี่ม่วนกับบุญ ม่วนกับการทำบุญ ม่วนกับการฟังเทศน์ฟังธรรม ม่วนกับการสวดมนต์ ม่วนกับการฝึกหัดประพฤติปฏิบัติ ก็เลยลืมลูกลืมเต้าไปเลยก็มีเด้ บ่แม่นลืมในทางที่ว่าถิ่มเด้ บ่แม่นเด้ ลืมคือบ่ต้องไปนั่งคิดถึงให้มันเกิดความ เกิดฟุ้งซ่าน นี่ก็เป็นคือกันญาติโยม จั่งว่าอยู่กับศีลกับธรรมเฮานี่ล่ะ โยมพ่อโยมแม่ผู้ที่มีวัย เขาเอิ้นว่า มัชฌิมวัย มัชฌิมวัยคือวัยกลางคน ปัจฉิมวัยคือวัยชรา ปฐมวัยคือวัยแรก มัชฌิมวัยคือวัยกลาง เฮาเดินทางมาปัจฉิมวัยคือวัยชราแล้ว เฮาก็ต้องมีธรรมะเป็นเพื่อนญาติโยม มีธรรมะเป็นเพื่อน มีธรรมะเป็นที่อยู่ของจิตของใจ มีศีล มีธรรม มีการให้ทาน มีการประพฤติปฏิบัติคุณงามความดี น้อมใส่อรรถใส่ธรรม เป็นกำลังใจให้เจ้าของเด้ บ่แม่นว่าเฮาสิไปนั่งพะวงถึงคนนั้นคนนี้ พะวงถึงอดีตเคยไปเคยมา พะวงถึงอนาคตสิเป็นจั่งใดมาจั่งใด ตัวนั้นฟุ้งซ่านทุกข์ญาติโยม ลักษณะนั้นทุกข์ พุทธเจ้าบ่ได้สอนให้เฮาคิดลักษณะนั้น พุทธเจ้าสอนให้เฮาเจริญสติโดยการมีปัจจุบันขณะ หรือว่าระลึกถึงความบ่เที่ยงของชีวิต คือความตายอยู่บ่อยๆ นี่เด้ พุทธเจ้าเพิ่นสอนไปหม่องนี้เด้ คนทุกมื้อนี้บ่กล้าระลึกถึงความตาย เพราะว่าหยัง มันเป็นอัปมงคล เพิ่นว่า โอ้ อาจารย์ก็จักสิบอกจั่งใด อัปมงคลนี่บ่แม่นเด้ญาติโยม อัปมงคลคือบาปเด้ญาติโยม คือบาป คือความชั่ว ผิดศีลห้า การฆ่า การลัก การประพฤติผิดในกาม การกินเหล้าเมายา การตั๋ว การต้ม การฉ้อ การโกง การเฮ็ดผิดศีลผิดธรรม นั่นล่ะคือคำว่าอัปมงคล สิ่งที่บ่ดี เฮ็ดให้ชีวิตเฮาตกต่ำ เรื่องระลึกถึงความตายบ่แม่นอัปมงคลเด้ เฮ็ดให้จิตใจเฮามีกำลังเด้ญาติโยม กำลังในที่นี้คือ มันสิถอดเอาความอยากออก มันสิถอดเอาตัวเอาตนของเฮาออกจากความยึดมั่นถือมั่นเด้ ถ้าเฮาระลึกถึงความตาย ถ้าเฮาระลึกถึงชีวิตที่มันบ่แน่นอน ระลึกถึงธรรมะตัวนี้ ระลึกถึงความตาย พุทธเจ้าเพิ่นสอนให้เฮาระลึกถึงความตายอยู่บ่อยๆ พุ้นเด้ คำว่าอัปมงคลนี่บ่แม่นเด้ญาติโยม อย่าไปคิดผิด อย่าสิไปถือเอาความเห็นที่ผิดๆ หลายท่านหลายคนคิดว่าคิดถึงความตาย ระลึกถึงความตายเป็นสิ่งที่เป็นอัปมงคล อย่านำมาพูด อย่านำมาคิด ตัวนั้นเป็นมิจฉาทิฏฐิ มันสิเฮ็ดให้เฮาหลง เฮ็ดให้เฮาเพลิดเพลิน เฮ็ดให้เฮาประมาท เฮ็ดให้เฮาเกิดความโลภ เกิดความหลายสิ่งหลายอย่าง ถ้าเฮาระลึกถึงความตาย จิตใจเฮามันสิได้กำลัง ปลงธรรมสังเวช คือจั่งไปส่งสการกัน เห็นบ่ ไประลึกถึงความตายด้วยมีมรณสติ ไปเห็นผู้อื่นตายจั่งซี้ เฮาก็น้อมมาใส่ เออ เฮาก็สิได้ไปนอนอยู่ในโลงคือเขาล่ะเด้ การใดการหนึ่งก็สิฮอดมื้อของเฮาคือกันล่ะเด้ เฮาต้องเจริญมรณสติเด้ญาติโยม ใจเฮาจั่งสิมีกำลัง มันสิถอนอัตตาตัวตน มันสิถอนความยึดมั่นถือมั่นได้หลายเลยเด้ ถ้าคนใดระลึกถึงเป็น ถ้าคนใดมีใจมีธรรมะ มันสิเกิดเข้าใจในธรรมะทันทีโลดล่ะ อาจารย์เชื่อจั่งซั้น ถ้าคนใดมีสติระลึกรู้ ระลึกถึงความตาย การใดการหนึ่งต้องเป็นวันของเฮา การใดการหนึ่งเฮาต้องเป็นจั่งซั้น ระลึกถึงความตาย พระ มรณะธัมโมหิ มรณังอนะตีโต พุทธเจ้าเพิ่นก็ยังสอนอยู่นี่ ที่แรกเพิ่นขึ้นก็คือ ชราธัมโมหิ ชรังอนะตีโต เพิ่นว่า เรามีความแก่เป็นธรรมดา จะล่วงพ้นความแก่ไปไม่ได้ เพิ่นว่า แน่นอนญาติโยม แล้วก็หลายท่านหลายคนก็กำลังเป็นอยู่ กำลังเป็น กำลังแก่อยู่เด้ กำลังเจ็บ กำลังหนังเหี่ยว กำลังความสวยก็กำลังหายไป บางคนบ่ยอมรับเด้ญาติโยม บ่ยอมรับความสวยว่ามันสิหายไป โดยการไปดึงบ้าง ดึงอะก็บ่ผิดดอกญาติโยม เพียงแค่ว่าให้ฮู้ว่า เออ เฮ็ดไปเฮ็ดจั่งใด มันเหี่ยวก็ดึงมันบ้าง แต่ว่าอย่าสิไปเอาจริงเอาจัง อย่าสิไป โอ้ย แยงงาม ดึงให้มันงามจั่งซั้นจั่งซี้ อันเฮ็ดให้เฮาหลง ไปดึง ไปเขียนคิ้ว บางคน แม่ออกนี่สำคัญ โกนหัวคืออาจารย์เห็นบ่นี่ อาจารย์โกนออกเบิดนี่ สำบาย เย็นหัวดี คิ้วก็โกนออก บ่ได้ไปสัก อาจารย์เห็นโยม ท่านแม่ชีหลายท่านหลายคน เพิ่นมาบวชชี เพิ่นโกนคิ้วอยู่ แต่เพิ่นยังมีคิ้วอยู่นะ เพิ่นไปสักคิ้ว ก็มันบ่แท้ บ่แท้ มันบ่เที่ยงญาติโยม มันบ่เที่ยง มันบ่แน่บ่นอน ลางคนก็สิเสียดายอยู่ โอ้ย ข้าน้อยบ่น่าสักเลย มาบวชแล้วมันก็มีติล่ะเนาะ ของคิ้วถาวรเนาะ มาคิ้วมาสัก เราทุกคนมีความแก่เป็นธรรมดา เราจะไม่สามารถล่วงพ้นความแก่ไปไม่ได้ ญาติโยม แท้นอน แน่นอน ให้ระลึกไว้ ให้พินิจพิจารณาไว้ เพื่อถอนอัตตาตัวตน เพื่อถอนมานะทิฏฐิ เพื่อถอนตัณหา เฮ็ดให้เฮาเกิดความปลงวางได้ในระดับหนึ่งเด้ มีความสำบายใจได้ระดับหนึ่งเด้ พยาธิธัมโมหิ พยาธิง อนะตีโต เพิ่นยังบอกไปอีก ตัวที่สอง เรามีความเจ็บไข้เป็นธรรมดา จะล่วงพ้นความเจ็บไข้ไปไม่ได้ เพิ่นก็ยังบอกเฮาอีกอยู่เด้ ความเจ็บไข้นี่ก็เป็นกันคู่คนญาติโยม บ่ว่าแต่แก่ บ่ว่าแต่น้อย บ่ว่าแต่คนแข็งแรง บางเทื่อก็เกิดอุบัติเหตุ บางเทื่อก็เกิดเจ็บหั้นนะ คำว่าเจ็บนี่ เจ็บค่อย เจ็บแฮง เจ็บนิดๆหน่อยๆ เจ็บปานกลาง เจ็บแฮง เจ็บถึงขั้นเจ็บเด้อญาติโยม แต่ว่าทุกคนบ่อยากเจ็บดอก อาจารย์ก็เชื่ออยู่ว่าทุกท่านทุกคนบ่อยากเจ็บ แต่ว่ามักไปเบียดเบียนคนอื่น สัตว์อื่นนี่ติ โตอาจารย์ว่ามันเป็นบาปแฮง ทั้งๆที่เฮาบ่อยากเจ็บ แต่ว่าเฮากลับไปเบียดเบียนคนอื่น สัตว์อื่น โดยการไปทำร้ายเขา สัตว์ตัวแดงแมงตัวน้อย อย่างเช่นยุง คืออาจารย์เว้าเบิ่งหั่นนี่ มันมาตอม มันมากิน ก็ให้มันกินตั๊ว มันกินเลือด สิให้มันไปกินน้ำ มันก็บ่กินหั้นนะ ให้มันกิน ลางเทื่อมันได้กินเลือดเฮา มันก็อิ่มไปมื้อหนึ่ง ไป มีชีวิตรอดไปมื้อหนึ่ง บ่ฆ่ามัน มันก็ตาย 7 มื้อ บ่เกิน 7 มื้อดอกยุง ลางคนก็ตบเอาอยู่เปะๆอยู่ โอ้ย อาจารย์ก็บ่ ลางเทื่อเนาะ มันก็คือว่านั่นล่ะ ลางเทื่อก็จิตใจเฮา บางเทื่อมันก็ต้องละเอียดถึงขนาดนั้นเด้ญาติโยม รู้จักให้อภัย ฝึกไว้นิดๆหน่อยๆ จากสัตว์เล็กสัตว์น้อยนี่ล่ะ ลางคนก็ โอ้ย สิไปเอาบุญนำยุงบ่เนาะ มันมากินเลือดเฮา ฆ่ามันตั๊ว เพิ่นว่า มันก็กินเลือด ยุง มันก็บ่ได้กินน้ำ มันก็หากิน ก็ส่ำเฮาหากินนี่แหล้ว ส่ำเฮาไปหากิน หาซื้อกินก็ดี หาฆ่ากินก็ดี ก็กินสัตว์สาวาสิ่งคือกันนั่นแหล้ว สัตว์ กินปู กินปลา กินหมู กินเนื้อ กินนั่น กินนี่ ก็กินสัตว์คือกันนั่นแหล้ว เฮาก็หากินคือกัน เฮาสิไปว่าจั่งใดล่ะบาดนี้ เฮาก็สิไปเห็นแก่ตัวบ่ ยุงมันมากัดกินเลือดเฮา ฆ่ามันตั๊ว เอามันไว้หยัง เพิ่นว่า มันก็หากินคือกัน มันกินเลือดเฮ็ดจั่งใด มันก็กินไปเบิดคู่เลือดนั่นล่ะ เลือดหมาก็กิน เลือดควายก็กิน เลือดคน เลือดมนุษย์ มันก็กินเบิด มันก็หากิน เฮาเห็นมันกิน บางเทื่อก็ให้มันกินแหน่ ถ้ามันเจ็บแฮงก็ไล่มันไป มันอิ่มแล้วมันก็หนีดอก 7 มื้อ 8 มื้อมันก็ตายดอก ไปซั้นนะ เฮาก็คิดไปจั่งซั้นเด้ มันก็สิ ใจเฮามันจั่งสิมีความเมตตา มันต้องมีความละเอียดไปปานนั้นเด้ คนศีลคนธรรมเฮา มันจั่งสิรักษาศีลได้มุม มีสติ รู้จักสงสาร การฆ่า บ่เฮ็ดสัตว์ตัวแดงแมงตัวน้อย เป็นมดเป็นแมง เว้นโดยการเจตนานะญาติโยม ถ้าเฮาบ่ได้เจตนา มันก็บ่ผิด เพราะว่าเฮาบ่ได้เจตนา อย่างเช่น เฮาเดินไปนี่ เฮาไปเหยียบเขาตาย เฮาบ่ได้เจตนา เฮาสิไปคอยแนมเบิ่งมดแมง มดตัวแดงแมงตัวน้อยอยู่หั่น เฮาก็สิไปไสบ่ได้ไกลติล่ะเนาะ เฮาก็ย่างไปธรรมชาติของเฮา มันก็ไปเหยียบเขาบ้าง ก็เป็นธรรมชาติ สาธุเด้อ ออกจากทางผู้ข้าเด้อ ผู้ข้าสิไปเด้อ บาดนี้ คันตายก็ถือว่าเป็นกรรม ถือว่าเกิดมาเป็นเวรเป็นกรรมกัน คันเหยียบกันอันนั้น แล้วก็ไปเลย ครูบาอาจารย์เขาไปตามป่าตามเขา หรือว่าไปจั่งใดก็จั่งซั้นแหล้ว ไป บ่แม่นว่าสิไปคอยย่องเหยียบ นั่นล่ะคือเฮาบ่ได้เจตนา แต่ว่าเฮาเจตนาฆ่านี่ก็คือ อย่างเช่นฆ่านี่ ตั้งใจฆ่านี่เป็นกรรมอยู่เด้โยม เป็นบาป เป็นกรรม ผิดศีลธรรมปาณาติบาตอยู่ เพียงแค่ว่ามันเป็นสัตว์น้อยซื่อๆ แต่ว่าน้อยแต่ใหญ่มันก็เป็นปาณาติบาตเบิดนั่นล่ะ ความเจ็บเป็นธรรมดา ทุกคนบ่อยากเจ็บ สัตว์สาวาสิ่ง สัตว์ตัวแดงแมงตัวน้อย ตัวเล็กตัวใหญ่ ตัวใดเขาก็บ่อยากเจ็บ บ่อยากปวดดอก เฮาคือกัน บ่ว่าแต่เขาเด้ ถึงขนาดพี่น้องเขาคือกันเด้ เป็นพี่เป็นน้อง เป็นคนที่เขาฮัก เขาก็บ่อยากให้คนที่เขาฮักเจ็บคือกัน มันก็เป็นผลพวงไปเบิดเด้ญาติโยม เป็นความทุกข์ผลพวงไปเบิดเด้ อย่างเช่น เฮาไปฆ่าลูกสัตว์ตัวใดตัวหนึ่งนี่ แม่เขาก็เป็นห่วง ลูกไปไสน้อ คือบ่เห็นน้อ มนุษย์ฆ่าละ คนฆ่าละ ญาติพี่น้องเขา โอ้ ไปไสน้อ ถืกมนุษย์ฆ่า ถืกคนฆ่าละ มันก็เป็นพวงไปเบิดนั่นล่ะ เฮาคือกัน เวลาลูกเฮาหายไปจั่งซี้ เฮายังคิดฮอด คนที่เฮาฮักหายไปจักมื้อหนึ่งสองมื้อจั่งซี้ คิดฮอด เป็นธรรมดาญาติโยม จั่งว่าให้เฮาเห็นอกเห็นใจ เพื่อนร่วมเกิดแก่เจ็บตาย บ่แม่นว่าแต่คน สัตว์ทุกตนทุกตัว มดตัวแดงแมงตัวน้อย สัตว์สาวาสิ่ง เป็นเพื่อนร่วมเกิดเด้ญาติโยม เป็นเพื่อนร่วมแก่ร่วมเจ็บร่วมตาย เกิดมามีชีวิตบนโลกใบนี้ ถ้าเฮาสิไปเห็นแก่ตัวว่า เขาเกิดมาเป็นอาหารเฮาบ้าง เขาเกิดมาเป็นสัตว์บ้าง เขาเกิดมาด้อยกว่าเฮาบ้าง เฮาก็คิดเห็นแก่ตัว คิดไปทางเห็นแก่ตัวมากจนเกินไป จั่งว่าให้สงสารโดยการว่า มีความเจ็บเป็นธรรมดาก็จริง ไผก็บ่สามารถสิล่วงพ้นความเจ็บไปได้ นี่ก็จริง แต่ว่าเฮาก็อย่าไปเฮ็ดให้คนอื่นเจ็บ เพราะว่าเฮาโดยเจตนาของเฮา เฮาอย่าไปเฮ็ดให้คนอื่นเจ็บ แม้กระทั่งเจ็บใจญาติโยม อาจารย์บ่ได้พูดไปถึงว่าเจ็บกายเด้ ว่าเจ็บใจนี่ก็หนักคือกัน ไปพูดให้คนอื่นเจ็บใจโดยการเจตนานี่ก็เจ็บคือกัน ญาติโยมเฮานี่ขาดสตินี่เป็นง่ายๆ เด้ อย่างเช่น เอาความคิดตัวเองไปพูดให้คนอื่น ให้คนอื่นฟังแล้วเกิดความบ่สำบายใจ เกิดความเจ็บใจ ญาติโยมบ่ว่าแต่ผู้ใด ญาติโยมต้องมีสติระเวียดระวังตัวนี้ให้มันได้ บางเทื่อเฮาก็ไปพูดโดยอำนาจของกิเลสของเฮา เฮาคิดไปทางอกุศล เฮาก็ไปพูดไปทางบาป ไปทางอกุศล คนที่เฮาพูดถึง หรือว่าคนบุคคลที่เฮาอยู่นำได้ฟัง เขาเกิดความบ่สำบายใจ เกิดความทุกข์ใจ มันก็เป็นกรรม เป็นบาปทางวาจาอยู่เด้ มันเฮ็ดให้คนอื่นทุกข์ในคำพูดของเฮา อย่างเช่น ญาติโยมเข้าวัดเข้าวานี่ พูดให้กันนี่ บางเทื่อนี่ โอ้ อาจารย์ฟังเขา เขาคือเว้าจั่งซี้ บางเทื่อเว้าเบียดเบียนกัน เว้าส่อเสียด เว้าเสียดสีกัน ก็มีอยู่เด้ ด้วยกิเลสนั่นล่ะ ด้วยความปฏิฆะ ความบ่พอใจ ด้วยความโกรธ ด้วยอิหยังหลายสิ่งหลายอย่างที่มันมีในจิตในใจของทุกคนนั่นล่ะ ให้ระวังตรงนี้ ปฏิบัติหม่องนี้เด้ญาติโยม บ่ได้ปฏิบัติหม่องอื่นหม่องไกล บ่แม่นว่าต้องมาเดินสำรวม เดินจงกรมไปมาอย่างเดียว บ่แม่นว่าต้องมานั่งตัวตรง นั่งสมาธิหลับตาอย่างเดียว ต้องสำรวมระวังวาจา การพูด การจา การกระทำก็ต้องสำรวม สำรวมแม้กระทั่งความรู้สึกนึกคิด อย่าให้มันเป็นอกุศลกรรม บางคนมันหลงโดยนิสัย หรือว่าโดยสติก็ขาด โดยจิตใจที่หยาบ บางเทื่อก็หลงพูดส่อเสียด เสียดสี เสียดแทง พูด เขาเอิ้นพูดหลายสิ่งหลายอย่าง มันเป็นบาปทางวาจา เฮ็ดให้คนอื่นทุกข์ แม้กระทั่งเฮาก็ทุกข์ในคำพูดของเจ้าของ เฮาสังเกตเบิ่ง ถ้าคนพูดหลายๆ นี่ทุกข์เด้ ใจหยาบเด้ เว้าเพ้อเจ้อ เว้าบ่มีสาระแก่นสาร เว้าส่อเสียด เว้านินทา เว้าเพ้อเจ้อนี่ จิตใจวุ่นวาย ใจหยาบเด้ บ่ว่าแต่คนอื่นได้ยินได้ฟังก็บ่สำบายใจนำ ก็ทุกข์ใจนำ ผู้เว้าก็ทุกข์ใจนำ เป็นเอง ถ้าลักษณะคำพูดนะ เจ็บใจ เว้ามาเรื่องความเจ็บ อาจารย์ก็เลยเว้าเรื่องความว่าเจ็บใจเข้าไปนำเนาะ ยามโยมพ่อโยมแม่ พยาธิธัมโมหิ พยาธิง อนะตีโต เรามีความเจ็บเป็นธรรมดา จะล่วงพ้นความเจ็บไปไม่ได้ มรณะธัมโมหิ มรณัง อนะตีโต นั่นแหละ ตัวนี้ตัวสุดท้ายเลยญาติโยม ถึงกันทุกคน บ่ว่าแต่อาจารย์นั่งเว้าอยู่นี่ บ่ว่าแต่ญาติโยมนั่งฟังอยู่บ้าน บ่ว่าแต่คนน้อยคนหนุ่ม บ่ว่าแต่คนเฒ่าคนแก่ คนเกิดในใหญ่รุ่น คนเกิดก่อน ทุกคนต้องมีความตายเป็นที่สิ้นสุดในชาตินี้ ภพนี้ คือจั่งอาจารย์เว้าทีแรก เวลาเฮาไปส่งสการ เวลาเฮาไปงานศพคนอื่นนี่ ให้น้อมจิตน้อมใจระลึก ให้มันเป็นการปลงธรรมสังเวช บ่แม่นว่าไปเพื่ออิหยัง เอาให้มันเป็นนะญาติโยม การใดการหนึ่งก็เฮาล่ะเนาะ นี่นั่งแนมเบิ่งดีๆ นั่งเฮ็ดจิตใจให้เกิดเข้าในสภาวะของเหตุการณ์นั้นๆ อย่างเช่นญาติพี่น้องนี่แฮ่งเป็นตาเห็นธรรมเด้ อาจารย์เห็น อย่างเช่น ผัวตาย เมียตาย ลูกตาย พ่อแม่ตาย คนเจ้าของฮักตาย คนในครอบครัวตายนี่แฮ่งเป็นตาพิจารณาเห็นธรรมได้ง่าย เกิดมาก็มีความพลัดพรากจากการตาย เฒ่าเจ้าไปก่อน เฮ้ยเจ้าไปก่อน ลูกไปก่อน พ่อแม่ไปก่อน ปู่ย่าตายายไปก่อน ญาติพี่น้องไปก่อน เจ้าไปก่อนเด้อ ข้อยสิไปนำก้น ต้องเข้าถึงใจนำให้มันได้ อย่าเว้าซื่อๆ ต้องมีความละอาย มีความเกรง มีความละอาย เกรงกลัวต่อบาป เพราะว่ามันตายมาแล้วมันสิลำบากหั้นนะ คือความหมายนะญาติโยม ระลึกถึงความตายให้มันเป็น ให้มันได้ ให้มันเข้า เวลาเฮาไปงานศพนี่พยายามนั่นล่ะ นั่งระลึกถึงความตาย การใดการหนึ่งเฮาแท้ล่ะ ต้องไปนอนอยู่ในโลง เฮาแท้ล่ะ เขาต้องจี่เฮา เขาต้องจุดไฟให้เฮา 100 เปอร์เซ็นต์ ญาติโยม หัวขวัญ หัว ให้มันยิ้มพู้นนะเนาะ นี่ความคิดของอาจารย์เด้ เวลาสิตายนี่อยากตาย จั่งแม่นอยากตาย ยิ้มรับ ความยิ้มรับนะ สิเปลี่ยนภพเปลี่ยนภูมิ สิไปสูง สิไปดีกว่าเก่า เว้าง่ายๆ ซะ เอาให้มันชัดเจนปานนั้นนะญาติโยม นี่คืออาจารย์ภาวนาอยู่เด้อ ตอนเฮาสิตายนี่ เฮาสิเฮ็ดให้มีความสุข โดยการสร้างบุญไว้หลายๆ เด้ สร้างคุณงามความดีไว้ตอนมีชีวิตไว้ให้มันหลายๆ สร้างบุญ สร้างกุศล สร้างประโยชน์ อย่าสิให้มันเกิดขาดตกบกพร่อง หรือว่าขาดตกบกพร่องก็ให้มันน้อยที่สุด ถึงขนาดระลึกถึงบ่พ้อพู้นล่ะ โดยความดีมันหลาย โดยบุญมันหลาย โดยสิ่งที่บ่ดี หรือว่าสิ่งที่ขาดตกบกพร่อง โดยบาปนิดๆ หน่อยๆ นี่ บ่สามารถสิระลึกถึงพ้อได้เลย ยิ้มเลยแล้วญาติโยม นอนยิ้มเลย พุทโธ พุทโธได้เลย ความดีเฮ็ดชัดเจน บ่ได้ยึดมั่นถือมั่น บ่ได้พง บ่ได้คา บ่ได้อิหยังต่างๆ เตรียมโตไปพู้นเด้ ให้มันมีความสุขปานนั้นเด้ นี่ล่ะคือเฮาต้อง เวลาความตายเนี่ยไปกันแท้แน่นอน ความตายนั้นได้ถึงกันแท้แน่นอน แต่ว่าสิ่งที่เฮาต้องทำคือเฮ็ดปัจจุบันในขณะนี้ให้มันดีที่สุด โดยการเพียรภาวนา ทำบุญทำกุศล สร้างใส่จิตใส่ใจไว้ให้มันหลายๆ สร้างประโยชน์ให้มันได้มากๆ ตัวนี้เด้สิเป็นที่พึ่งของเฮา ตัวนี้เด้สิเป็นของเฮาโดยแท้จริง สองอย่างที่อาจารย์เคยบอก หรือว่าพูดอยู่เป็นประจำ หน้าที่ของมนุษย์เฮาเกิดมา หนึ่ง การทำมาหากิน บ่ว่าแต่ฆราวาสญาติโยม บ่ว่าแต่พระสงฆ์องค์เณรเด้ พระสงฆ์องค์เณรนี่ก็เป็นหนึ่งของอาชีพคือกัน เพียงแค่ว่ามันเป็นอาชีพทางพุทธศาสนา อาชีพนักบวช อาชีพที่อาศัยศีลธรรมเป็นเครื่องขับเคลื่อน เป็นเครื่องดำรงชีวิตอยู่ การกระทำทุกสิ่งทุกอย่างมันก็เลยเป็นไปในแนวทางที่เป็นบุญเป็นกุศลซะเบิด แต่ว่าอาชีพของโยม ถ้าบ่ระเวียดระวัง บ่อยู่ในศีลในธรรม มันก็อาจสิผิดได้ เพราะว่าอาชีพของพระนี่ก็คือพระบวชเข้ามาก็เป็นลูกของพุทธเจ้า การไปบิณฑบาตก็เป็นเผยแผ่พุทธศาสนา ก็ได้มาเลี้ยงชีพเจ้าของคือกัน บ่บิณฑบาตติเขาก็สิฮ้ายเอา ครูบาจั่งใด๋บ่บิณฑบาต พระจั่งใด๋บวชมาบ่บิณฑบาต มันเป็นการเผยแผ่ เป็นเฮ็ดให้โยมได้ศรัทธาอย่างหนึ่งเด้ อาชีพของพระนี่ อาชีพของพระคือการบิณฑบาตนั่นละ อาชีพหลักในการหากิน ก็เป็นอาชีพคือกัน สัมมาอาชีพ หาบิณฑบาตมา แล้วก็มาขบมาฉัน แล้วก็ประพฤติปฏิบัติศีลธรรมให้มันเกิดขึ้นในกาย ในวาจา ในใจของโตเป็นพระ ญาติโยมก็เกิดความสุขความสำบายใจ อนุโมทนาสาธุนำ ผู้เป็นพระก็สำบาย มันก็เป็นจั่งซั้น มันเป็นอาชีพที่ไปเจริญนะ เป็นอาชีพที่เกื้อกูลพุทธศาสนา เฮ็ดศาสนาเจริญรุ่งเรือง แล้วก็บุคคลผู้ประพฤติปฏิบัติก็เจริญรุ่งเรืองไปนำ มันก็เลยเป็นสิ่งที่เฮ็ดเพื่อเจ้าของ แต่ว่าหั้นได้องค์รวมไปเลยนะญาติโยม ได้รวมนำกันไปเลย แต่ว่าญาติโยม อาชีพของญาติโยม ถ้าขาดหลักของศีลของธรรม ลำบากเลยเด้บาดนี้ เป็นมิจฉาอาชีพไปเลยเด้ ฆ่าเขาจั่งซี้ เป็นอาชีพจั่งซี้ อาชีพที่เกี่ยวกับการทำลาย สัตว์สาวาสิ่ง ทำลายสติปัญญาคน อาชีพที่เกี่ยวกับการทำลาย เฮ็ดให้คนอื่นเป็นทุกข์ ครอบครัวคนอื่นทุกข์จั่งซี้ อาชีพที่เบียดเบียนสัตว์อื่นคนอื่นจั่งซี้ เป็นมิจฉาอาชีพ ทุกข์เด้ มันบ่แม่นอาชีพที่เกื้อกูลคือพระปานใดเด้ จั่งว่าให้ความเป็นอยู่นี่สำคัญมาก ในการเดินทางไปสู่ความตาย เฮาสิว่าตายกันทุกคน เฮ็ดจั่งใดก็ได้ บ่แม่นเด้ญาติโยม ต้องเข้าใจ การสิตายต้องเฮ็ดคุณงามความดี สร้างคุณสร้างประโยชน์ให้มันได้หลายๆ หนึ่งละคือกาย ต้องดูแลเขา รักษาเขา ดูแลเลี้ยงดูเขาด้วยคุณงามความดี ด้วยความถูกศีลถูกธรรม ประคับประคองไปนำ แล้วก็อีกตัวหนึ่งสำคัญมากที่สุดก็คือชีวิตจิตใจ บุญกุศล อริยทรัพย์ ซ่อยได้ทั้งโลกนี้แล้วก็โลกหน้า ซ่อยให้ชีวิตเฮามีความสุขในขณะปัจจุบันนี้ ยิ้มแย้มแจ่มใส โปร่งว่าง บ่มีความทุกข์ ทุกข์บ้างก็เป็นเล็กๆน้อยๆ ด้วยสติมี ด้วยปัญญามี ด้วยคุณธรรม ด้วยศีล ด้วยธรรมมี มันก็มีความสุขไปในปัจจุบันไป มีปัญหาปานใดก็บ่สะทกสะท้าน เพราะว่าหยัง คุณศีลคุณธรรม สติปัญญา มีคุณธรรมรักษา มีพระรัตนตรัย มีธรรมะเป็นที่พึ่งของจิตของใจ ไปได้เลยสำบาย บ่มีทุกข์ มันก็ทุกข์เบิดนั่นล่ะญาติโยม เกิดเป็นทุกข์ พุทธเจ้าเพิ่นว่า คนใดเกิดมา บ่ว่าแต่พระแต่โยม บ่ว่าแต่คนดีคนชั่ว ทุกข์เบิด บ่มีผู้ใดบ่มีทุกข์ แต่ว่าคนศีลคนธรรมคนดีเฮา มันผัดทุกข์ มันผัดเอาทุกข์มาใช้ประโยชน์ ทุกข์มาเป็นเพื่อความละนันทิ ละความอยาก ละความกำหนัดทั้งหลายทั้งปวง ไปสู่ความบ่ทุกข์ ไปสู่ความสุข ไปสู่ความสำบาย แต่ว่าคนบ่ฮู้จักศีลจักธรรม คนบาป มันแฮ่งทุกข์เติมทุกข์พู้นนะ ทุกข์ชาตินี้บ่แล้ว ชาติหน้าก็แฮ่งหนักกว่าเก่า ตกนรกหมกไหม้ ลางเทื่อลางคนก็พู้นแล้ว มหาอเวจี มหานรก โดยการฆ่าพ่อตีแม่ เฮ็ดอนันตริยกรรม คู่มื้อนี้คนเฮ็ดอนันตริยกรรมนี่หลายๆ ญาติโยม โดยการบ่ฮู้จักกตัญญูกตเวทีต่อคนมีพระคุณ ต่อบิดามารดา ต่อผู้หลักผู้ใหญ่ ต่อคนที่มีพระคุณทั้งหลาย จิตใจหยาบ จิตใจเกิดความหยาบช้า เกิดเอาอบายมุขเป็นใหญ่ เอาความสนุกสนานเพลิดเพลินในอบายมุข ในการกินการเล่นการเที่ยวเป็นใหญ่ เฮ็ดกรรมหนัก เฮ็ดอนันตริยกรรม มันดีทั้งโลก แต่ว่ามันเพียงแค่ว่ามันไปเข้าข้ออนันตริยกรรมนี่ก็หลายอยู่เด้ อยู่ทั้งโลกนี่ตั้งใจทำมาหากิน มีการมีงาน มีลาภ มียศ มีเงิน มีทอง มีทรัพย์สมบัติ มีบริวาร แต่ว่ามาเฮ็ดให้สงฆ์แตกแยก มาเฮ็ดให้สงฆ์เกิดความปั่นป่วน นี่เป็นอนันตริยกรรมได้เด้ญาติโยม จั่งว่ามันอันตรายอยู่ มันเป็นเรื่องของความละเอียดอ่อนอยู่ ชีวิตที่เฮาสิอยู่จนกว่าเฮาสิตายนี่แหละสำคัญในการ คือนักปฏิบัติ นักศีล นักบุญของเฮาต้องบำเพ็ญ พุทธเจ้าวางไว้เลย ทาน ศีล ภาวนา ทาน เพื่อการเอาออก เพื่อความสุข เอาออก บ่ให้มันหนัก บ่ให้มันแบก ศีล ระเวทระวังให้เป็นปกติ เป็นมนุษย์ที่ปกติมากที่สุด ภาวนา เกิดความยึดมั่นถือมั่น เกิดความทุกข์ ให้สามารถภาวนาพัฒนาจิตใจให้สูง ให้มีความสุขความสำบายในศีลในธรรม มีพระธรรมรักษาจิตรักษาใจ มีที่ยึดเหนี่ยวของใจคือพระธรรม ให้มันได้จั่งซั้น เฮาสิมี ชีวิตเฮามันก็เหลือบ่หลาย เฮาก็สิมีความสุขในชีวิตของเฮาต่อไปได้ มันก็สิเป็นลักษณะนั้น ญาติโยม ชรา มรณะธัมโมหิ มรณัง อนะตีโต สัพเพหิ เม ปิเยหิ มนาเปหิ นานาภาโว วินาภาโว เราจะละเว้นเป็นต่างๆ คือว่าเราจะต้องพลัดพรากจากของรักของเจริญใจทั้งหลายทั้งปวง ตัวนี้ก็ต้องภาวนาไว้นำเพิ่นว่า ในเมื่อเฮาฮู้แล้วว่าเฮาต้องแก่ ในเมื่อเฮาฮู้แล้วว่าเฮาต้องเจ็บ ในเมื่อเฮาฮู้แล้วว่าเฮาต้องตาย เฮาต้องเพียรภาวนาพยายามละเว้น เราจะละเว้นเป็นไปต่างๆ คือว่าเราจะต้องพลัดพรากจากของรักของเจริญใจทั้งหลายทั้งปวง ภาวนาไว้เลย มีพบ มีจาก มีได้ มีเสีย ทุกสิ่ง บ่ว่าแต่คนสามีภรรยานอนอยู่ข้างๆ กันนี่ มื้อใดเฮาก็ต้องไปเด้ญาติโยม ต้องจากกัน ต้องภาวนาไว้เด้ บ่แม่นว่าเฮาคิดไปทางอัปมงคลอีกเด้ ลูกคนที่เฮาฮัก หลานคนที่เฮาแพง พ่อบ้านคนที่เฮาฮัก แม่บ้านคนที่เฮาฮัก คนใดก็ซ่างที่เฮาฮัก ที่เฮาว่าเป็นนี่ การใดการหนึ่งเฮาก็ต้องพลัดพราก จากของรักก็ดี ของเจริญใจก็ดี ทั้งบุคคลแล้วก็วัตถุเข้าของ ต้องเข้าใจจั่งซั้น เขาเอิ้นว่ามีธรรมะรักษาใจอีกคือเก่า ไปหม่องหั้นเนาะ บ่แม่นว่าเฮาสิถึงขั้นเฉยเมยกับสิ่งที่เฮาฮัก กับของที่เฮาฮักเด้ สิพลัดพรากเฮาก็ต้องปฏิบัติกันโดยเกื้อกูลกันโดยธรรมเด้ญาติโยม อย่างเช่น พ่อแม่ก็ต้องดูแลลูก ลูกก็ต้องดูแลพ่อแม่ ญาติพี่น้องก็ต้องดูแล ทำมงคลให้มันเกิดขึ้นในขณะมีชีวิตอยู่นำกันปัจจุบันนี้ โดยการดูแลกันไปตามที่เฮาสิให้กันได้ ชักจูงกันเข้าหาศีลหาธรรม ชักจูงเข้าการหาทานหาภาวนา ชักจูงการทำคุณงามความดี ให้ข้าวให้น้ำให้ปัจจัยสี่ เอื้อเฟื้อเกื้อกูลกันตามสิ่งที่เฮาเฮ็ดทำได้ แต่ว่าเฮาต้องรู้จักว่า จั่งใดเฮาก็ต้องจาก แม่นสิเลี้ยงกันดีปานใด แม่นสิฮักกันแพงปานใด การใดการหนึ่งก็ต้องจาก บุคคล ตัวตนเราเขา สิ่งของวัตถุ บุคคล ต้องจาก ต้องพลัดพราก จากของรักของเจริญใจทั้งหลายทั้งปวง ต้องภาวนาไว้นำญาติโยม ต้องภาวนา ต้องคิดจุดนี้นำ จิตใจเฮามันก็สิถอนทิฏฐิ ถอนความอยาก ถอนอิหยังหลายๆ สิ่งหลายอย่างอยู่นะ ถ้าเฮาระลึกถึงลักษณะนี้นะ ถ้าเฮาระลึกถึงลักษณะนี้อยู่เป็นประจำ ระลึกถึงอยู่บ่อยๆ ฝึกในการระลึก ระลึกถึงความแก่ ระลึกถึงความเจ็บ ระลึกถึงความตาย ระลึกถึงของความพลัดพรากอยู่บ่อยๆ นี่ล่ะคือฝึกเด้ญาติโยม บ่แม่นว่าบ่จำเป็น บ่แม่นว่าเฮาสิมาเดินจงกรมอย่างเดียว บ่แม่นว่าเฮาสิมานั่งสมาธิอย่างเดียวคือการปฏิบัติ การดึงจิต ดึงใจ อยู่ในอารมณ์ที่อาจารย์พูดมานี่ อารมณ์ความเจ็บ อารมณ์ความแก่ อารมณ์ความตาย อารมณ์ความพลัดพราก เป็นกรรมฐาน เฮ็ดให้ใจเฮามันลดละสิ่งต่างๆ ได้หลายคือกัน บ่ว่าแต่ลาภยศสรรเสริญ เรื่องดี เรื่องทุกข์ เรื่องสุข เรื่องได้ เรื่องเสีย เรื่องมี เรื่องเป็น บ่แน่บ่นอน นั่นล่ะคือคนภาวนา ญาติโยม คนภาวนา แต่ว่าบ่แม่นว่าเฮาสิเฉยเมย หรือว่าขี้เกียจขี้คร้าน บ่เฮ็ดบ่ทำหยังเด้ ระลึกอยู่ แต่ว่าการกระทำของเฮาก็ต้องดำเนินไปโดยความเป็นปกติ โอ้ เว้าแนวนี้ฟังคือง่าย แต่ว่าก็ฟังยาก คือง่าย แต่ว่าก็เฮ็ดยาก อาจารย์ก็พูดไปตามคำสอน พูดไปตามได้รับ ได้รู้ ได้ภาวนา แล้วก็กำลังประพฤติปฏิบัติอยู่ในลักษณะนี้คือกัน บ่แม่นว่าให้ระลึกแล้วก็ให้อยู่เฉยๆ อยู่ซื่อๆ บ่รับผิดชอบหยัง บ่มีการ บ่มีงาน บ่ได้ดูแล บ่ได้ทำมงคลอิหยังต่างๆ ขึ้นให้กับชีวิตเลย อยู่เฉยๆ ไปซื่อๆ บ่แม่นเด้ ระลึกถึงแต่ว่าก็ต้องทำหน้าที่ปกติ ระลึกเพื่อให้จิตใจเฮาถอน ให้จิตใจเฮาอยู่ในธรรมะเด้ญาติโยม บ่แม่นว่าให้เฮา บางคนปล่อยวาง ปล่อยถิ่มเด้ญาติโยม พุทธองค์ครูบาอาจารย์เพิ่นว่า มันไม่ใช่ปล่อยวาง มันปล่อยทิ้ง มันละเลย มันขี้เกียจ ว่าซั่น มันบ่แม่นปล่อยวาง มันปล่อยถิ่ม ปล่อยวางต้องทำไปนำ แล้วก็เฮ็ดจิตใจเฮาปล่อยวางไปนำ ตัวนี้ล่ะเป็นงานสิ่งที่เฮาต้องเพียรพยายาม เพียรภาวนา เป็นงานที่ท้าทายเด้ เฮ็ดไปนำแล้วก็ปล่อยวางไปนำ บ่แม่นเรื่องง่ายปานใดเด้ แต่ว่าสภาวะมันก็หลายสิ่งหลายอย่าง เฮาก็ต้องฝึกเอา บ่ง่ายตั๊ว มันจั่งสิเป็นการปฏิบัติ มันง่ายมันสิปฏิบัติบ่เนาะ ญาติโยมเนาะ ถ้ามันง่ายมันก็บ่แม่นปฏิบัติเท่านั้นแหล้ว มันง่ายมันก็เฮ็ดนำกิเลสเท่านั้นแหล้ว กัมมะสะโกมหิ กัมมะทายาทา กัมมะโยนิ กัมมะพันธุ กัมมะปฏิสารโณ เรามีกรรมเป็นของของตน มีกรรมเป็นผู้ให้ผล มีกรรมเป็นแดนเกิด มีกรรมเป็นผู้ติดตาม มีกรรมเป็นที่พึ่งอาศัย ในเมื่อฮู้ว่าการได้การเสีย ในเมื่อฮู้ว่าการพลัดพรากจากของรักของเจริญใจ ทุกสิ่งทุกอย่าง เหตุมันขึ้นอยู่กับการกระทำเด้บาดนี้ญาติโยม คือกรรมเด้บาดนี้ บางเทื่อเฮาไปพะวงหลายมันก็เป็นทุกข์ของเฮาเด้ บางเทื่อก็ต้องปล่อยให้เป็นตามสภาวะของกรรม กรรมเขาก็มี กรรมเฮาก็มี คือจั่งคนที่เฮาฮักนี่ บางเทื่อเฮาไปพะวง อยากให้ปลาเป็นนก อยากให้นกเป็นปลา อยากให้คนชั่วเป็นคนดีหลาย บางเทื่อนะ มันก็เป็นธรรมชาติ เป็นปกติของเฮาอยู่ดอก อย่างเช่น คนใดที่มีลูกที่เกเร มีพ่อบ้านแม่บ้านที่บ่มีศีลมีธรรม ก็อยากให้คนที่เจ้าของฮัก เจ้าของอยู่นำได้กลับโตกลับใจ ได้มาเป็นคนดี ก็เป็นเรื่องธรรมชาติของคนทั่วไป แต่ว่านั่นเฮากำลังไปฝืนของกรรมอยู่จักหน่อยอยู่ ฝืนของกรรม คือเฮาเอาความคิดความอยากของเฮาไปใส่คนอื่น เพื่ออยากให้เขาได้ตามใจเฮานี่ล่ะ ตัวเฮ็ดให้เฮามันทุกข์อยู่คู่มื้อนี้ อาจารย์ว่า ถ้ามันหนักหนาหรือว่าเกินความสามารถของเฮา เฮาก็ต้องเป็นไปตามกรรม ทุกคนมีกรรมเป็นแดนเกิด มีกรรมเป็นที่พึ่งอาศัย มีกรรมเป็นเผ่าพันธุ์ บางเทื่อการใดการหนึ่งกรรมเขามันเบิด หรือว่ากรรมเขามันเบาบางลง เขาอาจสิกลับได้ง่ายๆ ก็ได้ บางคนฝุ่นสอนลูกสอนเต้าสอนพี่สอนน้องสอน คืออาจารย์นี่แหละ เทศน์สั่งสอนญาติโยมนี่ คนรอบข้างอาจารย์ก็ม่วนว่าสิดีเบิด มันก็บ่ดีก็บ่หลายคือกัน เป็นพี่เป็นน้อง เป็นญาติสิโกโหติกา แต่ว่าอาจารย์ก็บอกไปกล่าวไปตามหน้าที่ของพระสงฆ์องค์เจ้า คนใดเฮ็ดได้ก็เฮ็ด คนใดเฮ็ดบ่ได้ก็ต้องปล่อยเขาไปตามกรรมคือกัน แต่ว่าก็ต้องเพียรพยายามใส่ข้อมูลกรรมดีให้เขา พาเขาเฮ็ดกรรมดีไปเรื่อยๆ การใดการหนึ่งสภาวะกรรมเขามันเบาบาง ลางเทื่อเขามีบุญ กรรมดีเขามันเบาบาง เขาก็อาจสิเปลี่ยนจิตเปลี่ยนใจขึ้นมาเป็นคนดีได้ แต่ว่าเฮารู้จักตัวนี้ บางเทื่อถ้าเฮาอยาก เฮาก็สิทุกข์แฮงหั้นนะ อยากให้ปลาเป็นนก มันสิเป็นได้บ่เนาะ อยากให้นกบินอยู่เทิงฟ้ามาเป็นปลาจั่งซี้ มันก็เป็นบ่ได้ อยากให้คนชั่วเป็นคนดี ดังความคิดของเฮา มันก็อาจสิเป็นได้ หรือว่าเป็นบ่ได้นั่นล่ะ ซะส่วนหลาย ขึ้นอยู่กับกรรมของเขาคือกัน ต้องสภาวะของกรรม ต้องเข้าใจเรื่องกรรมนำ คันสิว่าไปแล้วก็คือวางใจให้อุเบกขา ให้เป็นไปตามกรรมให้มันได้ ในการใช้ชีวิตของเฮา ต้องมีตัวนี้รองรับ ต้องมีตัวนี้รองรับ ยังกัมมัง กริสสันติ กัลยาณัง วา ปาปะกัง วา ตัสสะ ทายาทา ภวิสสันติ เราทำกรรมใดไว้ ดีก็ตาม ชั่วก็ตาม บุญหรือบาปก็ตาม เราจะเป็นทายาท คือว่าเราจะต้องได้รับผลของกรรมนั้นๆ สืบไป บ่ว่าแต่เฮา บ่ว่าแต่เขา กรรมไผกรรมมันอีหลีตัวนี้ ถ้าคิดมาฮอดเรื่องกรรม เข้าใจเรื่องของกรรมแล้วก็ อาจารย์ว่าปลงปล่อยวางได้หลายเด้ กรรม ของเก่ามันหลายหลายเนาะ ญาติโยมเนาะ อาจารย์ก็บ่ว่าผู้ใดดอก ตัวอาจารย์เองก็คือกัน ของเก่าหลาย อดีตชาติเฮาบ่สามารถสิไปแก้ไขได้ ก็ต้องยอมรับ บางเทื่อมันส่งผลมาก็ต้องยอมรับ ใส่เข้าไป ให้เข้าไป ทำใจให้เป็นธรรมดาให้ได้มากที่สุด หม่องธรรมะคือความเป็นธรรมดานี่แหละ สิเฮ็ดให้เฮาได้พออยู่ พอเป็น พอไป พอสำบายใจแหน่น้อยหนึ่ง เกิดขึ้นกับเฮา สภาวะดีก็ตาม ชั่วก็ตาม ทุกข์ก็ตาม สุขก็ตาม ถือว่าเป็นธรรมดาให้ได้ ตัวนี้เด้เป็นหม่องอยู่ของเฮา ญาติโยม ทุกข์มา ลางเทื่อใจมันบ่ทันเป็นธรรมดาดอก ใจมันก็ทุกข์อยู่ดอก แต่ว่าให้มีสติระลึกรู้คำว่าธรรมดา คล้องใจไว้ซะก่อน เกิดบ่ได้ดังใจ เกิดพลัดพรากจากของรักของเจริญใจ เกิดเจ็บเกิดป่วยเกิดหยัง สติระลึกรู้คำว่าธรรมดาเป็นหลักไว้ซะก่อน ใจมันสิโอนเอียงไปทางความทุกข์พู้นละ ส่วนหลายถ้าเจอสภาวะของความทุกข์เด้ ถ้าเจอสภาวะของความสุขมันก็ไปทางความเพลิดเพลิน ยินดีปีติ ดีใจไป ให้มีสติถือเป็นธรรมดา ครองความธรรมดาไว้ซะก่อน ตัวนี้เด้เป็นหม่องเอาของเฮานะ บ่ยากบ่ง่าย มีสติตัวเดียว ถือคำว่าธรรมดาไว้ซะก่อน ใจเฮามันก็สิบ่ได้ไป ถ้าทุกข์ก็สิบ่ล่วงไปแฮงนะ สิบ่หลงทุกข์ไปแฮง ถ้าสุขก็สิบ่หลงสุขไปเกินไปนั่นนะ เพราะว่าเฮามีสติอยู่ในคำว่าธรรมดาอยู่ซะก่อน มันก็เลยเป็นพออยู่ ทุกข์ก็เออ สุขก็เออ มีสติครองความเป็นธรรมดาไว้ซะก่อน แต่ว่าสภาวะของใจมันไปแล้วล่ะ เฮ็ดจั่งใด มันกระแสของธรรม คุณธรรมเฮามันยังบ่ทันเพียงพอ โดยกระแสมันก็ไปก่อน เป็นจั่งซั้นเนาะญาติโยม จั่งว่าให้เฮาเข้าใจชีวิตโดยธรรมะของเฮานี่ล่ะ แล้วก็ทำหน้าที่พ่อ หน้าที่แม่ หน้าที่ลูก หน้าที่พลเมือง หน้าที่คนในสังคม หน้าที่แม่ค้าพ่อขาย หน้าที่อิหยังเฮาก็เฮ็ดของเฮาไปตามที่เฮาได้เป็นมานั่นล่ะ บ่แม่นว่าเฮาสิไปฝืน อยากเป็นอันนี้อยู่ก็อยากไปเป็นอันหนึ่ง เป็นพ่ออยู่ก็อยากไปเป็น บ่อยากเป็นพ่อก็เซาเป็นพ่อไปซั้นนะ เป็นลูกอยู่ก็อยากไปเป็นแนวอื่นน่ะนะ มันบ่เฮ็ดหน้าที่เจ้าของ มันอยากไปเป็นหน้าที่ผู้อื่น อย่างเช่นสามีภรรยา เป็นเมียผู้นี้อยู่ดีก็อยากไปเป็นเมียผู้อื่นไปซั้นนะ มันก็เลยขัดแห่งความเป็นปกติ ผัวคือกัน อยากเป็นผัวผู้นี้อยู่ก็อยากไปเป็นผัวผู้อื่นไปซั้นนะ มันบ่มีคุณธรรม บ่มีศีล บ่มีธรรมประคับประคองชีวิต มันก็เลยเฮ็ดให้เฮาเกิดความเดือดร้อนมาก คนทุกมื้อนี้เป็นอยู่ การพูดคือกัน การพูดนี่ก็บ่นึกถึงจิตใจเขาใจเฮา พูดสะใจสนุกปาก พูดด้วยหลายสิ่งหลายอย่าง มันก็เฮ็ดให้เกิดความทุกข์ความเดือดร้อนนำมาภายหลัง มันก็เป็นจั่งซั้นเนาะญาติโยม มันก็เป็นเรื่องจั่งซั้น จั่งว่าเรื่องคุณธรรม เรื่องศีล เรื่องธรรมนี่เป็นเรื่องที่ผู้ใดว่าเข้าบ่ถึงก็พยายามเฮ็ดเข้าให้มันถึง อาจารย์นี่เชื่อเต็มหมื่น เต็มแสน เต็มพันเปอร์เซ็นต์เลย เพราะว่าอาจารย์เดินทางมาถึงจุดนี้แล้ว ความเปลี่ยนแปลงในสภาวะกาย วาจา โตสำคัญคือสภาวะของจิตใจของโตผู้เว้า กำลังนั่งเว้าอยู่นี่ มันได้รับการฝึกหัดมาตามลำดับ ตามลำดับ แล้วก็เกิดผลคือความจริงในชีวิต ในจิตใจของเจ้าของได้นะ เจอสภาวะของความทุกข์ก็เจอ ความสุขก็เจอ ได้ก็เจอ เสียก็เจอ อิหยังก็เจอ ทุกสิ่งทุกอย่างบ่มีเที่ยง ฝึกอดทน เพียรพยายาม มีศีล มีธรรม ประพฤติปฏิบัติ สร้างคุณ สร้างประโยชน์ สร้างคุณงามความดีต่อไปนี่ล่ะ เป็นอย่างเดียวที่เฮาสิเพิ่งได้ เป็นอย่างเดียวที่เฮาสิ ที่เฮ็ดให้จิตใจเฮามีมุมสุขอยู่กับเฮาได้ยาวนานได้ สิไปเพลิดเพลินนำสิ่งต่างๆ หลงใหลนำสิ่งต่างๆ มันก็ได้ชั่วครั้งชั่วคราว แต่ว่าถ้าเฮามีความสุขความสงบในเรื่องคุณงามความดี เรื่องศีลเรื่องธรรมจั่งซี้ ของเฮามันสิไปได้ยาวนาน มันสิไปได้ยาวนาน สิไปได้ ถึงแม้สิบ่หวือหวา ถึงแม้สิบ่โดดเด่น แต่ว่าความศีล เรื่องคุณ เรื่องธรรม เรื่องความสงบ เรื่องการประพฤติปฏิบัติของเฮา มันสิคุ้มครองเฮาไปในโต เฮ็ดให้เฮาเดินทางไปโดยมีมุมความสุขนิดๆ นั่นละ ถึงสิเผลอสภาวะแห่งความทุกข์มากเพียงใดก็ซ่าง มันสิมีมุมนิดๆ ดึงสภาวะจิตใจของเฮาให้มีความสุขได้อยู่ มันเป็นเอง ปัจจัตตัง หลายสิ่งหลายอย่างที่เฮาต้องเฮ็ดเอง ต้องทำเอง ต้องภาวนา ต้องปฏิบัติเอง ญาติโยม เฮ็ดไป ญาติโยม พัฒนาให้มันได้พัฒนาขึ้นตามกาลตามเวลาที่เฮาได้ใช้ชีวิตอยู่บนโลกนี้ บ่แม่นว่าเฮาอยู่จุดนี้ เฮาก็อยู่แต่จุดนี้ไปตลอด มันก็เฮ็ดให้เฮาบ่เกิดการก้าวหน้า สังเกตเบิ่งอารมณ์เจ้าของ สติเจ้าของไวต่ออารมณ์บ่ การเป็นอยู่ของเฮาลดละได้มากน้อยเพียงใด ยึดมั่นถือมั่นมากแฮงบ่ สังเกตเบิ่งเด้ญาติโยม สังเกตเบิ่งอาการของจิตของใจ สังเกตเบิ่งอาการของกิเลส มันขึ้น มันลง มันเข้า มันออก มีสตินำทันมันมากน้อยเพียงใด เจอแรงปะทะ เจออายตนะที่ไปรับเอาอารมณ์ ผัสสะที่มากระทบ เรื่องราวต่างๆ ที่มากระทบจิตใจเฮา มันเยือกเย็น มันมีสมาธิ มันมีสติมากน้อยเพียงใด นั่นเด้คือหม่องเปรียบเทียบเจ้าของ บ่แม่นว่าสิไปนำ โอ้ย สาธุ อาจารย์องค์นี้คือเทศน์ม่วนแท้ สาธุ วัดนี้คือเจริญแท้ โอ้ย บ่แม่นเด้ญาติโยม มันบ่แม่นหม่องจั่งซั้น มันเป็นหม่องมีสติสังเกตเบิ่งอาการของใจเจ้าของ พัฒนาในการประพฤติปฏิบัติเจ้าของได้มากน้อยเพียงใดเด้ ลดละในสิ่งที่เจ้าของกำลังเกินไปได้มากน้อยเพียงใด มีความสุขกับสิ่งที่เจ้าของทำ เกี่ยวกับบุญกับศีลกับธรรมได้มากน้อยเพียงใด บางคนนี่ก็แบกบุญได้เฮ็ดเอาว่าซั้น แต่ว่าก็คือจั่งบ่ไปไสมาไสนี่ ลางเทื่อก็ทุกข์นำบุญก็มี เป็นภาระกับการทำบุญก็มี มันบ่ถืกปานใดเด้ญาติโยม ลักษณะนั้น จั่งว่าให้เข้าใจนะ แต่ว่าถ้าเฮามันเข้าใจสภาวะถึงที่สุดแล้วจริงๆ แล้ว มันก็บ่แม่นปัญหาดอก แม่นสิเป็นปัญหา แม่นสิเป็นความทุกข์ คือมันก็เป็นเรื่องของการสร้างบารมี เป็นธรรมดา คนสร้างบารมีนี่มีปัญหา มีความทุกข์ ให้ได้มาแก้ ให้ได้มาคิด มาใช้สติ ใช้ปัญญาในการคิด เฮ็ดให้มันผ่านพ้นไปนั่นล่ะ คือเขาเอิ้นบารมี คืออาจารย์คือกัน สร้างวัดสร้างวา ดูแลจั่งซั้นจั่งซี้ เทศน์อิหยังต่างๆ ให้ ทำคุณงามความดี สร้างบุญสร้างกุศล ต้องมีปัญหา ปัญหานั่นล่ะ เฮาสิมาใช้สติใช้ปัญญาในการผ่านพ้นไป อาจารย์สร้างวัดสร้างวา เห็นบ่ เฮ็ดไป มี แล้วก็อาจารย์ก็เฮ็ด ทำคุณทำประโยชน์ อันใดที่เป็นประโยชน์ อันใดที่เป็นสำคัญก็เฮ็ดไป ทุกสิ่งทุกอย่างมีอุปสรรค มีปัญหา มีความได้ดังใจ แล้วก็มีความบ่ได้ดังใจ มีความทุกข์แปรปนอยู่ในการสร้างบารมีของเฮาหั่นล่ะ แต่ว่านั่นล่ะเป็นสิ่งที่ขัดเกลาของเฮา เป็นสิ่งที่เฮ็ดให้เฮาเดินทางไปสู่แห่งความสำเร็จของความสุข นั่นล่ะ มันต้องฝ่าฟันน่ะนะ อารมณ์ละหนึ่ง หลายสิ่งหลายอย่างที่เกิดขึ้นในจิตในใจเจ้าของ กิเลสในใจเจ้าของนั่นล่ะ เฮ็ดให้มันกลั่น มันผุดผุดผุดขึ้นมา เฮ็ดให้เฮาได้แก้ เฮ็ดให้เฮาได้คิด เฮ็ดให้เฮาได้พะวง เฮ็ดให้เฮาได้ เฮาสิมีสติ มีปัญญาธรรม มีความละเอียดละออในจิตในใจเฮา ได้แก้ปัญหา ได้ผ่านพ้นไปมากน้อยเพียงใด เฮ็ดงานงานหนึ่ง อย่างเช่น อาจารย์ยกตัวอย่างพระเนาะ อาจารย์บ่ได้ว่า บ่ได้เว้าหรือว่า ยกตัวอย่างพระองค์หนึ่ง สร้างวัด หรือว่าสร้างงานหนึ่ง คือสร้างโบสถ์ก็ได้ สร้างเจดีย์ก็ได้ สภาวะของการสร้างนี่ต้องรับความทุกข์ แบกภาระหลายสิ่งหลายอย่างในการเฮ็ด ในการทำหลายแท้แน่นอน ต้องระดมสติ ระดมความรู้ ระดมปัญญา ระดมอิหยังหลายสิ่งหลายอย่าง โดยการเฮ็ดงานตัวนี้ให้มันได้สำเร็จ จั่งว่าการสร้างโบสถ์ สร้างวิหารเจดีย์ต่างๆ ของครูบาอาจารย์ ถ้าสำเร็จแล้ว มันสิเป็นบารมีขึ้นไวอะนะ เป็นบารมี เป็นบุญ เป็นอิหยังขึ้นได้หลายอะนะ เห็นบ่ เพิ่นแล้ว เพิ่นฉลอง เพิ่นหยัง เป็นบารมีขึ้นหลายเด้ญาติโยม บ่แม่นว่าสร้างเอาวัตถุมาสร้าง เห็นโบสถ์งาม เห็นศาลางาม เห็นอิหยังเป็นเงินหลายร้อยล้าน เป็น 10 ล้าน 20 ล้าน บ่แม่นเด้ญาติโยม ตัวนั้นเป็นองค์ประกอบหนึ่ง มันเป็นวัตถุของโลก มันเป็นวัตถุของโลก ซึ่งเฮาฮู้แล้วว่าวัตถุของโลกมันบ่แม่นของไผ เพิ่นนำวัตถุของโลกมาสร้างสิ่งที่เป็นประโยชน์ในพุทธศาสนา เป็นวัตถุถาวรในพุทธศาสนา นี่เป็นงานหนึ่งของเพิ่น สอง งานระดมสติ ความคิด ความรู้ ความสามารถต่างๆ เข้าไปในงานนั้นอีก นี่คือเป็นสองในการบททดสอบหนึ่ง บ่สำบายคือคนอยู่ซื่อๆ เด้ ภาวนา เดินจงกรม นั่งสมาธิ หลับตามึงๆ หรือว่าอยู่คือญาติคือโยม อยู่ซื่อๆ นี่สำบายเด้ บ่ได้ใช้กระแสแห่งความบากบั่น แห่งความอดทน แห่งความเพียรพยายามหยังเด้ อยู่ซื่อๆ นั่นนะ ดูสติลมหายใจเข้าออก มีความสุขอยู่ แต่ว่าเพียงแค่ว่ามันบ่ได้ผ่านพ้นสภาวะของความทุกข์ สภาวะของปัญหา สภาวะของเรื่องนั้นเรื่องนี้ นั่นล่ะคือความหมายของการสร้างบารมีของเพิ่น คือระดมความสามารถในการเฮ็ดงานใดงานหนึ่งให้ลุล่วงไปด้วยดี นั่นล่ะเป็นบุญบารมีที่ได้ระดม มันต้องผ่านความได้ ความดีใจ เสียใจ ได้ดังใจ บ่ได้ดังใจ ความทุกข์ ความหยังหลายสิ่งหลายอย่าง กว่าสิสำเร็จไปแต่ละงานแต่ละงาน ให้เฮาเข้าใจไปลักษณะนี้ ความเข้าใจของเฮามันจั่งสิถูก บ่แม่นว่าต้องมานั่งอยู่ในอิริยาบถ ยืนนั่งนอนสำบายในการปฏิบัติอย่างเดียว นั่นก็ถูกคือกัน แต่ว่าก็ถูกบ่เบิด ต้องเข้าใจ การสร้างบารมีบ่แม่นว่าสิมาลักษณะนี้อย่างเดียว ญาติโยม ถ้าคนใดมักสำบายแน่ ปล่อยวาง บ่เฮ็ดหยังสำบายแล้ว บิณฑบาต ฉันกินอยู่สำบายแล้ว นั่นมันสำบาย มันบ่ได้ไปใช้สติในการเพียรผ่านความทุกข์ ผ่านปัญหาที่มันเกิดขึ้นได้ จังหวะนี้ก็คืออยากสื่อสาร ทำความเข้าใจกับญาติกับโยมที่บางคนเนาะ บางคนก็มองแค่ผิวเผิน การเฮ็ดอิหยังก็ซ่าง ก็มองแต่เรื่องของกิเลส มันบ่แม่นเด้ญาติโยม บางคนอาจารย์เห็นนะ อาจารย์ได้ยินกับหู พระกิเลสหลาย สร้างมากมาย มโหฬาร สร้างนั่นสร้างนี่ มันระดมกำลัง ระดมความสติ ระดมปัญญา ระดมความรู้ ความสามารถหลายเด้ ในการสร้างวัตถุถาวรไว้ เฮาฮู้อยู่ดอก ไผก็ฮู้อยู่ว่าวัตถุเป็นเงิน ทรัพย์สมบัติภายนอก เป็นอิหยังก็ซ่างที่เป็นวัตถุของโลก เป็นภายนอกนี่ มันบ่สามารถสิเอาไปนำได้ มันบ่สามารถสิอิหยังได้ ก็คือนำของเหล่านี้ล่ะมาสร้างให้มันเป็นประโยชน์ได้มากที่สุด สร้างกับชีวิตมนุษย์ที่ยังอยู่นี่ล่ะ มันเป็นจั่งซั้นเด้ญาติโยม บ่แม่นว่าเฮ็ดเพื่อกิเลสนะ บ่แม่นว่าไปเฮ็ดความอยาก อดทนก็อยู่หั่นเด้ การเพิ่นสร้างเจดีย์ วิหารเจดีย์ต่างๆ นี่ ครูบาอาจารย์เพิ่นมีบุญบารมีในการสร้างลักษณะหมู่นี้ ความอดทน ขันติบารมีอยู่หั่นเด้ อดทนเฮ็ดเพียร เพียร วิริยะก็อยู่หั่นเด้ ตบะอยู่หั่นเบิดเด้ สติปัญญาอยู่หั่นเบิดเด้ บางเทื่อพออุเบกขาก็ต้องอุเบกขา มันหลายสิ่งหลายอย่างมันกระทบเด้เนาะ คือโยมทำงานนี่แหล้ว พ้อคนมากมายเฮ็ดนั่นเฮ็ดนี่ มันเกิดสภาวะของความ มันกระทบมาหลายด้านหั้นนะ มันก็เลยต้องจำเป็นต้องมีความอดทนบ้าง อดทนไว้บ้าง ใช้สติ ใช้ปัญญาในความคิดบ้าง ความรู้ ระดมความรู้ ความเข้าใจมาเฮ็ดมาทำบ้าง มันเป็นจั่งซั้นเด้ จั่งว่ารวมหลอมแล้วก็คือสร้างคุณงามความดีในพุทธศาสนา สร้างบารมีของไผของมันนั่นล่ะเนาะ จั่งว่าก็มื้อนี้ก็มาฝากญาติโยมไว้ โอ้ มื้อนี้เว้าคราวเดียวชั่วโมงหนึ่งละ จักเว้าอิหยังแหน่ นั่นล่ะ อาจารย์ก็อยากฝากญาติฝากโยม โยมพ่อโยมแม่ไว้ ก็คือให้เข้าใจในธรรมะ แล้วก็นำธรรมะไปใช้ในชีวิตจิตใจ ชีวิตประจำวันของเฮาให้มันได้มากๆ ทุกสิ่งทุกอย่างเฮาก็ถือว่ามันบ่เที่ยง ทุกสิ่งทุกอย่างเฮาก็ถือว่าเป็นธรรมดา เก็บเอาคุณงามความดี เก็บเอาอริยทรัพย์ใส่จิตใส่ใจไว้หลายๆ โดยการเพียรแหน่ ทำความเพียรแหน่ ฝืนใจแหน่ บ่ได้ดังใจเบิดดอก หลายสิ่งหลายอย่าง ซั่นสิว่าบารมีบ่เนาะ เอาง่ายๆ มันก็บ่เป็นบารมี บ่เป็นตบะธรรม บ่เป็นขันติ บ่เป็นวิริยะเท่านั้นแหล้ว บ่เป็นสติ บ่เป็นปัญญาเท่านั้น ก็สิเอาง่ายๆ มันก็ไปนอนฝันเอา เอาง่ายๆ อย่างเช่นคนอยากรวยนี่แหล้ว อยากง่ายๆ ไปนอนฝันเอาตัวดี ถืกเลขหวย หวยรวยเบอร์เอาง่ายๆ บ่ได้ออกแฮง บ่ได้ออกแฮง บ่ได้ออกกำลังความสามารถ สติปัญญา ความรู้ความสามารถ ได้มาง่ายๆ บ่ภูมิใจดอกญาติโยมลักษณะนั้น จั่งว่าก็ฝากไว้เนาะ ก็ฝากไว้ธรรมะหลายหมวดหลายอย่าง คือความแก่เป็นธรรมดา ความเจ็บเป็นธรรมดา ความตายเป็นธรรมดา ความพลัดพรากจากของรักของเจริญใจก็คือเป็นธรรมดา ทุกสิ่งทุกอย่างก็เป็นไปนำกรรม กรรมไผกรรมมัน กรรมเฮากรรมเพิ่น ทุกคนเฮ็ดหยังไว้ก็เป็นบุญเป็นบาป บ่ว่าแต่บุญแต่บาปก็ย่อมได้รับผลกรรมของไผของมันแต่ละคน ไปให้เอาคืนกันบ่ได้ดอก ไปเฮ็ดแทนกันบ่ได้ดอกเนาะ นั่นล่ะคือฝากโยมพ่อโยมแม่ไว้ในค่ำคืนนี้ มื้ออื่นก็อย่าลืมเด้อ เข้าวัดฟังธรรมจำศีล คนใดก็อย่าปาบารมีของญาติของโยมนั่นล่ะ อาจารย์ก็เป็นผู้บอก อาจารย์ก็เป็นผู้แนะนำซื่อๆ ดอก ญาติโยมก็ต้องเฮ็ดต้องทำเอาตามของญาติโยมเอง ญาติโยมเฮ็ดก็ญาติโยมได้ ก็ฝากไว้ อย่าลืมวันพระวันเพ็ญ อุบาสกอุบาสิกาของเฮา อย่างน้อยๆ ก็ใส่บาตรหยาดน้ำ ท ถ้าคนใดมีกำลังก็ออกประพฤติปฏิบัติ จำศีลจำธรรม รักษาเพศพรหมจรรย์ ฝึกหัดบวช นั่นล่ะ เป็นระดับเป็นขั้นเป็นตอน แล้วแต่ญาติโยมสิสามารถเฮ็ดได้ทำได้ ในค่ำคืนนี้อาจารย์ก็ขออ้างเอาคุณพระรัตนตรัย คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณงามความดีที่ญาติโยม โยมพ่อโยมแม่ได้กระทำบำเพ็ญไว้ดีแล้ว ในอดีตชาติก็ดี ในปัจจุบันชาติก็ดี มาเป็นตบะ มาเป็นเดชะ ขจัดปัดเป่าทุกข์โศกโรคภัยทั้งหลายทั้งปวงให้หายไป ขอความสุขสวัสดีพิพัฒน์รัตนมงคลสมบูรณ์พูนผล ขอความปรารถนาสิ่งใด ถ้าความปรารถนานั้นประกอบด้วยศีล ประกอบด้วยธรรม ก็ขอความปรารถนานั้นจงสำเร็จทุกท่านทุกประการเทอญ